আসসালামু আলাইকুম। তো ই সপ্তাত হয়তো নাটক আমরা দুইটা দিতাম পারি, দোয়া করবা, কালকে একটা নাটক দেওয়ার সম্ভাবনা আছে, বুঝছইন না নি? আর শুক্রবারে তো একটা পাইবা। আর আজকে আমরা আইছি আর একটা নাটক শুটিংও। আজকে আমরার লগে আছইন আপনারার ডিমান্ড, আপনারার আকর্ষণ, যারে আপনারা খালি কমেন্টো কইন, "নুরুল ভাই, নুরুল ভাই, নুরুল ভাই।" তো আজকে আমরার লগে আছইন নুরুল ভাই, তাইন আইছইন শুটিংও। তো আজকে আমরা বেশ কিছু মাততাম না, তাইন মাতিবা, কারণ তাইন বউত দিনে আইছইন, তো তানর বউত মাত আছে মাতিবার আপনাইনতর লগে, বুঝছইন না নি? আপনে নুরুল ভাই কউক, ভিউয়ার্সরে আকর্ষণ করিয়া আপনে কিছু। আসসালামু আলাইকুম। না, আইতে পারি না, কয়দিন থাকি কিছু নিজর কামে কাজে ব্যস্ত, একটু বেশ আছলাম। আর একটু ফ্রি অইছি, টাইম দেওয়া যাউক, দেখা যাউক ইনশাআল্লাহ কিতা অয়। আর দোয়া করিও, আর সবে তো যেরকম মায়া করতরা, ভালা আগেদিও ওরকম করতা। আর ইনশাআল্লাহ আইমু, চেষ্টা করমু আপনাইনতরে আশা নেই, খুশ রাখার। তাইন প্রত্যেক 2 মাস 3 মাস বাদে বাদে আইবা একটা ভিডিওত, আইয়া ওরকম কইয়া যাইন, আইবা, আইবা। তো 2 মাস বাদে বাদে একবার একটা ভিডিওত আইয়া মুখ দেখাইন। নিজর ডিমান্ড কতখান রে, নিজর ডিমান্ড কতখান, অখন বুঝতাম তো। আমি আমার ভ্যালু কতখান ইখান বুঝতে লাগবো আমার ভিউয়ার্সর কাছে। আমার ভ্যালু আছে, হ্যাঁ, অউ আইলাম। যদি থাকতো না, তে তো আর আবার কুনু মাতউ অয় না। যত বেশ করি আইবা, অত ভ্যালু বেশ বাড়িবো আপনার। আমি আর লুকমানে প্রায় সময় কই যেন গফ লাগাইয়া বিস্কুট খাওয়াই। নুরুল ভাই তান ব্যস্ততার মাঝে থাকইন, এর লাগি আইতা পারইন না। আমরার কুনু দুষ নাই ভাই অকল, আমরারে কেউ খারাপ পাইও না। তান নিজর ব্যস্ততার কারণে তাইন আইতা পারইন না। যা দুষিবার আজকে পাইলিছো। কিছু কমেন্ট আছে, তা মনে করে তা গালিয়া, জুতা মুখে দিয়া উতা কইয়া, আমরার কুনু অসুবিধা নাই। কিন্তু বাদ নু মাত এখান মাতিলে, ওটা তো বুঝা করি আইলাম না। কোনদিন মাতিছিলাম বাদ মাত? ইখান তো তুমি কাম করছো বাদ, এর লাগি তো তুমারে বাদ কইছি। ওটা বাদ দেও। তুমি কাম বাদ করছো, এর লাগি তুমারে বাদ কইছি। তুমি বাদ কইছি বলে এখন অনো কইতাম নি, তুমি বাদ ধরি চাওয়া চিতা করছো আমারে, অউ আমি আইছি, অখন কইতাম নি সারাই। ও, তুমি আইছো সবাই। খেলা হবে। কইয়া। নুরুল ভাই, মাঠো আইছে, এখন খেলা হবে। ভাই, তুমি আজকে একটা নাটক শুটিংও আইছি আমরা সব মিলিয়া, আর তো নয়া আকর্ষণীয় আপনাইনতর ডিমান্ডর মানুষ আছইন তো দেখিলিছইন। আর আমরার অউ ডাইরেক্টর সাব দেখরানি, আড়ুয়া এমএলএ হাজাইছি। আর যা পয়সা বাড়িতে আর এই মানষরে আড়ুয়া এমএলএ হাজিয়া। আর বাকি মাত আমরার ডাইরেক্টরে আর রিয়াজ আছইন, তাইন তাইন কইবা। না, নুরুল ভাই আইছইন। লে সব মাত তারে দি মাতানি অইবো। আমরা আইজ কম মাতিমু। আপনারা নিশ্চয় আমরার আড়ুয়া এমএলএ নাটকও দেখছইন। তো বউত ভিউ অইছে আর বউত প্রশংসা পাইছি আমরা, প্রশংসা করছইন। বর্তমান পরিস্থিতির উপরে আমরা আজকে নাটক তৈরি করিয়ার, আপনারা দেখবা, আড়ুয়া এমএলএর মতো ই নাটকটা আপনাইনতর ভালা লাগবো আশা করি। আর আব্দুল হকদার শরীর খুব অসুস্থ, তাইন বর্তমানে রুয়াত আছইন। আব্দুল হকদাও ফুতি রইছইন আর আমিও মোবাইল লইয়া ফুতি রইয়ার। আল্লাহ আল্লাহ, ও আতো ইতান দেই। আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স। আমরা বউত দূরে এই শুটিংও, আর শরীর একটু খারাপ, আইয়া ফুতি রইছি বউত। আর আপনারা আমরার নাটক দেখবা, শেয়ার করবা, লাইক করবা, বুঝছইন নি? আপনারা, আমরা অত কষ্ট করি, তা আপনারা আমরা তুরা কষ্ট করইন, বুঝছইন নি? আর এখন আমার ও বুঝে চিনছইন নি কে? তাই কইবা। দামান বুকুতার আইয়া ফুতি রইছইন, অখান কইতা চাইতা তাই। তা আপনারা তো দেখলা। মাত অইলো গিয়া এখন ইলেকশনর সময়, বুঝছইন না নি? আর খুব কম সময়, অউ তখন। এই কম সময়র ভিতরে আমরা শুক্রবারে নাটক ছাড়ি হিসাবে দুই শুক্রবার মনে করি মিলে দুইটা ছাড়মু। আর আমরা মনে করি আর যেন তিন চাইরটা নাটক দিতাম, ইলেকশনর নাটক, বুঝছইন না নি? কারণ এখন কো ডিসিশন লওয়া বউত বড় কথা, কানো ভোট দিতা না দিতা। চোখ সাফ করবার লাগি দুই চাইরটা ভিডিও বানাইয়ার, বুঝছইন না নি? তো আশা করি ভিডিও দেখলে মানে থুড়াও ভালা আইডিয়া পাইবা, মানে কিরকম ভোটটা দিতা বা না দিতা। তো অতার লাগি ইবার আমরা শুক্রবারকুর মাঝে আরো একটা ভিডিও দিমু কালকে, আর আগামী শুক্রবারে আইবো আরেকটা, আর এরপরে ভোটর আগে হয়তো আরো একটা বা দুইটা ভোটর নাটক আই দিতে পারে। তো আপনারা কইবা কার কার ভোটর নাটক ভালা লাগে। বেশিরভাগে তখন ভোটর নাটক ভালা লাগে না, ভোট বলে মানে এটা রাজনীতির নাটক ভালা লাগে না, নরমাল নাটক দিতাম। তো কথা অইছে কি, আমরা তো নাটক বানাই না, আমরা সমাজ পরিবর্তনর উদ্দেশ্যে ভিডিও বানাইয়া যাইয়ার। আর এর মাঝে রাজনীতি বা সমাজনীতি, দুর্নীতি, কূটনীতি, সব নীতি হামাই যায়, বুঝছইন না নি? তো লাগি আমরা অলরাউন্ডার, সব তরফে ভিডিও বানাইমু। আপনারা খালি দোয়ার আশীর্বাদ করবা, বাস অতটুকু আমার কওয়ার। ইনশাআল্লাহ, আপনারা সাপোর্ট করবা বেশ বেশ করিয়া, আর like, comment, share, subscribe করবা, আর আমরার লগে খাস করি দোয়া করবা। দেখিয়া কিন্তু খুব ভালা লাগবো সবর, আসিবা কিন্তু বেশি এমএলএর খাইছলতটা দেখিয়া।